హలో ఎవ్రీవన్, అందరికీ నమస్తే అండి. వెల్కమ్ టు మై ఛానల్ తేజుస్ డ్రీమ్ బోర్డ్. ఇవాళ వర్లీ ఆర్ట్ గురించి తెలుసుకుందామండి. వాటిని ఎలా డ్రా చేసాము, వాటి విశిష్టత, వాటి నాగరికత, వాటి గురించి తెలుసుకుందాము. ఇప్పుడైతే ఇది డ్రా చేయడానికి మేము 5 లీటర్స్ ఫినాయిల్ క్యాన్ అనేది తీసేసుకున్నామండి. పైన లేయర్ వర్క్ అయితే కట్ చేసేసుకున్నాము. కట్ చేసేసుకొని సపరేట్ చేసుకున్నప్పుడు మనకి ఇలా వచ్చిద్దండి. ఇది కూడా మనం వేస్ట్ చేయకుండా అయితే యూస్ చేసుకోవచ్చు. దీంతో పాటు ఇంకొకటి కూడా తీసుకుందామండి. ఇలా కట్ చేసేసుకున్న తర్వాత ఈ బేస్లు అనేవి వస్తాయి. ఇవి సపరేట్ చేసేసుకొని పెట్టేసుకుంటే సరిపోయిద్దండి. ఇప్పుడైతే కూలర్ బేస్ అనేది ఉంది కదండి, వేస్ట్ కూలర్స్ అనేవి ఉంటాయి కదా, దాని బేస్ అనేది మనం సపరేట్ చేసేసుకొని పెట్టేసుకుందాం సైడ్. ఇప్పుడైతే వీటి యొక్క ప్రైమరీ కోటింగ్ కోసం మనం బడ్జెట్ వాళ్ళది రెడ్ కలర్ పెయింట్ అండ్ థిన్నర్ అనేది తీసేసుకున్నామండి. దీన్ని చక్కగా కలిపేసుకొని సమపాళల్లో కలిపేసేసుకొని ఒక శానిటైజర్ బాటిల్లోకి అయితే ట్రాన్స్ఫర్ చేసేసుకొని ఇలా స్ప్రే చేసేసుకుంటే సరిపోద్దండి. ఎటువంటి ప్యాచెస్ లేకుండా చక్కగా స్ప్రే చేసేసుకొని ఒక పూట వరకు ఆరపెట్టాలండి. దీన్ని సేమ్ ప్రాసెస్లో కూలర్ స్టాండ్ మీద కూడా స్ప్రే చేసేసుకుందామండి. బాటిల్స్ అవైలబుల్గా లేని వాళ్ళు పెయింట్ బ్రష్తో అయినా వేసుకోవచ్చు. ఇప్పుడైతే వర్లీ ఆర్ట్ గురించి అయితే తెలుసుకుందామండి. వర్లీ ఆర్ట్ అనేది కేవలం ఆర్ట్ పేరు మాత్రమే. ఇది ఒక వర్లీ ఆదివాసీయుల యొక్క జీవిత విధానం అనేది ఈ వర్లీ ఆర్ట్ ద్వారా వాళ్ళు రూపొందించుకున్న రూపకల్పన అనేది. ఇది ట్రైబల్ జాతి అండి, ఆదివాసీయుల జాతి అంటారు కదా, అడవుల్లో ఉండే వాళ్ళని. ఇది పశ్చిమ భారతదేశంలో మహారాష్ట్ర, గుజరాత్ బార్డర్స్లో కొన్ని కోస్టల్ హిల్ ఏరియాస్ నుండి ఈ వర్లీ ఆర్ట్ అనేది పుట్టుకొచ్చిందండి. ఇది క్రీస్తు పూర్వం 2500 3000 మధ్యలో ఈ కళ అనేది పుట్టింది. మొట్టమొదటిగా మనకు సింధు హరప్ప నాగరికతలు అనేవి ఉన్నాయి కదండి, వాటికి అనుగుణంగా వీళ్ళు పూజించే చెట్లు, చేమలు, పాములు, వాటికి అనుగుణంగా ఈ ఆర్ట్ అనేది రూపకల్పన చేశారండి. వీటి షేప్స్ అనేవి ఎలా ఉంటాయి అంటే సర్కిల్ అనేది, ట్రయాంగిల్, స్క్వేర్ అనేవి కనిపిస్తాయండి. సర్కిల్ అనేది సూర్యుడు, చంద్రుడి యొక్క ప్రతిబింబంగా వీళ్ళు భావిస్తారు. స్క్వేర్ అనేది వాళ్ళ ఉండే ఒక ఏరియా అంటే ల్యాండ్ అనేది ఉంటుంది కదా, దానికి అనుగుణంగా వీళ్ళు అనేది భావిస్తారు. వీళ్ళ బాడీ షేప్స్ అనేవి ట్రయాంగిల్ పరంగా అంటే హిల్లీ ఏరియాస్, పాయింటెడ్ ట్రీస్, మౌంటైన్స్, వీటికి అనుగుణంగా ట్రయాంగిల్ షేప్ అనేది వీళ్ళు చూస్ చేసుకున్నారు. అంతేకాకుండా వీళ్ళ ఆచార్య వ్యవహారాలు, నమ్మకాలు, సాంప్రదాయాలు ఇవన్నీ మన మోడ్రన్ కల్చర్కి డిఫరెంట్గా ఉంటాయండి. వారు కూడా హిందూ సాంప్రదాయం అనేది పాటిస్తారు, కానీ వాళ్ళ భాషకి లిపి అనేది లేదు కదండి. సో వాళ్ళు వాళ్ళ భాషని రిప్రజెంట్ చేయడానికి వాళ్ళు ఈ వర్లీ ఆర్ట్ పరంగా బొమ్మలు గీస్తూ వాళ్ళ యొక్క జీవిత విధానాన్ని అనేది రిప్రజెంట్ చేస్తూ ఉంటారు. వీళ్ళు మనమంటే ఇప్పుడంటే మనకి పెయింటింగ్స్ ఉన్నాయి, సో మేము రెడ్ కలర్ పెయింట్ వేసి వైట్ కలర్తో మనం ఈ వర్లీ ఆర్ట్ అనేది రిప్రజెంట్ చేసాం. కానీ వాళ్ళకి ఇన్ని ఫెసిలిటీస్ అయితే ఉండవు కదండి. సో వాళ్ళు ఈ వైట్ పిగ్మెంట్ అనేది రైస్ యొక్క పేస్ట్ ఉంటుంది కదండి, బియ్యపిండి అండ్ వాటర్ ప్లస్ చెట్ల నుంచి వచ్చే బంకని మిక్స్ చేసి వాళ్ళు చేతితో అలుకుతారండి. అంతేకాకుండా బ్యాంబూ స్టిక్స్ అనేవి ఉంటాయి, వాటిని బాగా నమిలేసేసి వాటిని బ్రష్గా చేసుకొని వాళ్ళు ఈ ఆర్ట్ అనేది వాళ్ళ యొక్క గోడల మీద లేకపోతే కొండల మీద ఈ ఆర్ట్ అనేది వాళ్ళు రూపకల్పన అయితే చేసుకున్నారండి. దీనిలో మనం ఎక్కువ వాళ్ళ యొక్క డ్యాన్స్ ఫామ్స్ అనేవి మనకి బయటకి ఎక్కువ ఎక్స్పోజ్ అవుతూ ఉంటాయి. కానీ అవే కాకుండా వాళ్ళ యొక్క దినచర్యని వాటిని కూడా మనం చూడొచ్చు. ఇంతే కాదు, మనం ఒకవేళ గుజరాత్, మహారాష్ట్ర అటువైపు వెళ్ళినప్పుడు చూసినా వాళ్ళ యొక్క డెకరేటివ్ ఐటమ్స్ కానీ వాళ్ళ యొక్క వస్తువుల మీద కానీ ఈ వర్లీ ఆర్ట్ అనేది మనకి కనిపిస్తూ ఉంటుందండి. మనకి ఈ వర్లీ ఆర్ట్ అనేది మనకి అంతరించకుండా ఉండాలి అని అంటే మనం అప్పుడప్పుడు ఇలాంటివి అనేవి చేస్తూ ఉండాలి. మనం వేస్ట్గా పడేసిన డెకరేటివ్ మెటీరియల్స్ మీద కదండి ఇలాంటివి చేసుకుంటుంది. ఇలాంటివి చేయడం వల్ల పిల్లలకి మనం చెప్పిన వాళ్ళము అవుతాము, మన గార్డెన్ లేకపోతే మన ఇంటి ఏరియా బ్యాక్ యార్డ్ కానీ అందంగా కనిపిస్తుంది. మనం అక్కడికి వెళ్ళి ఉన్నప్పుడు కొంచెం ఆహ్లాదంగా ఉంటుంది మనకి. ఈ ఆర్ట్కి సంబంధించిన మెటీరియల్స్ కూడా మనకి చాలా చీప్లోనే అవైలబిలిటీ ఉంటాయి. కేవలం ఒక వైట్ పెయింట్ రెడ్ బ్యాక్ డ్రాప్ అనేది రెడ్గా యూస్ చేసి ఒక చిన్న బ్రష్ అనేది ఉంటే సరిపోయిద్దండి. చక్కగా ఇలా చేసుకుంటూ ఉన్నాము అంటే పిల్లలకి మనం ఆ పాత నాగరికత అనేది తెలియబరిచిన వాళ్ళము అవుతాము, మనము నేర్చుకున్న వాళ్ళము అవుతాం. మన గార్డెన్ అనేది కూడా చాలా బాగుంటుంది.
మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. పక్కన బెల్ ఐకాన్ అనేది క్లిక్ చేస్తే మా నోటిఫికేషన్స్ అన్నిటినీ మీకు వస్తాయండి. ప్లీజ్ డు లైక్, షేర్ అండ్ కమెంట్ అవర్ వీడియోస్. షేర్ చేస్తే నలుగురికి ఉపయోగపడి. థ్యాంక్స్ ఫర్ వాచింగ్.